สวัสดีค่ะ มื้อนี้ก็สิพาพี่น้องขี่รถออกไปเบิ่งทุ่งเนาะพี่น้องเนาะ มื้อนี้พอดีเลิกงานแล้วก็มีเวลานิดนึง ก็เลยสิพากันออกไปเบิ่งนาค่ะ จากทุ่งนาสีเขียวๆ ตอนนี้กลายเป็นสีทองเบิดแล้วเด้พี่น้อง เหลืองสีทองเต็มทุ่งนาอยู่บัดนี้ รถเกี่ยวก็บ่มาจักเทื่อบัดนี้ ทุกคนต่างรอคิว จักสิถึงคิวเจ้าของยามใดเนาะ ผู้รถเพิ่นก็บ่ค่อยว่าง คันหน้าเกี่ยวข้าวก็คิวหลายจั่งซี้แหมพี่น้อง โอ้ย เทิงจ่มเทิงถ่าผู้เฒ่าก็ได้ ก็เลยพากันออกมาเล่นทุ่งจักคราวพี่น้อง ไปไหนเนาะบัด โอ้โห เคลียร์ทางรถไฟครับ นี่ ไปไหนบัด เอ้า ตรงไหนก็ไปได้วะ เอ้า เฮาสิไปไหนล่ะบัดนี้ เฮาสิไปทางไหน ไม่รู้ เอ้า แม่ก็ไปได้ คนเราก็เคลียร์มั้ง นี่ครับ ทางรถไฟกำลังเคลียร์ทาง ทางไปนา เดี๋ยวผมจะไปนาไหนพ่อมึง ตามเธอมาหาบ่ เออ เอาลงมา